뭐야? 레전드 파운딩? 그런 거 같아. 누가 찾았냐? 내가 찾. 아 무서워 나 안 갈래. 아니 하는 거 아니야? 인사. 어떻게 빼? 아니야 가봐 하는 거 같아. 근데 해도 가기 싫은데? 그러니까 무서워. 이제 찍고 있으니까 약간 진짜 공포 영화 주인공 된 기분인데. 오야좀 무서워. 나 안 갈래. 음식 파네. 야야 좀 에반데 저거. 아 무서워 나 안 갈래. 야야야 아 에바. 너무 무서워. 너무 무서워. 아니야? 아 에바야 나 못 가. 나 진짜 못 가. 내 뒤에 얼마나 많은 차가 있는데. 진입 금지네. 뭘 지금 금지야? 이거 봐. 저 앞에 차들 갔는데. 저 이제 모래만. 와 진짜 레전드다. 봐봐. 아니 진짜 제 살벌하네. 봐봐. 아 그런 거 하면 안 돼. 완전 밤티야. 그러니까 너무 밤티야. 지금부터 술 시키면 같이 시켜. 너 맥주 먹을 거야 소면? 소맥 먹기? 다 먹었지? 아이 다 먹어. 팬 먹어. 안 보이잖아. 할까? 나 화낼 줄도 몰라 내내 즐거웠대 그래 그랬었지
남은 거 이거 먹은 걸로 멀쩡히 얘는 약간 식혜 먹은 걸로 다 채웠어. 후회와 그리움만으로는 견딜 수 없어. 와, 제주도네. 앞으로 과속 방지턱이 있습니다. 존재하는 이유 그런 건 아무래도 좋으니 일이 즐겁지도 외롭지도 않은 바람아 불어라 달을 찾는 이유 예쁜 건 언제가 내려줘. 400m 앞 나 진짜 나 이러면 안 돼. 나 꼬이면 안 돼. 나 아니, 다 됐어. 아, 자꾸 노래 때문에 진짜. 아니 나 꼬이면 늦어 진짜 나는. 안 되죠. 나 8시 반까지 가야 돼. 할 수 있어. 우회전 타이밍이 딱. 아, 안 보여, 이 X잖아. 어디야? 한잔 더 먹어야 된다. 멈춰